హాయ్ అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఛానల్ పార్క్విస్ వరల్డ్. ఈరోజు నేను వచ్చి సండే వీకెండ్ స్పెషల్ అనమాట. సమోసా అయితే చేస్తున్నాను ఇంట్లోనే. ఇవి సమోసా షీట్స్ ఉన్నాయి అండ్ చీజ్ కూడా ఉంది. స్వీట్ కార్న్ తీసుకొని బాయిల్ చేసుకున్నాను ఫస్ట్. తర్వాత వచ్చి ఆనియన్స్ కట్ చేసి వేసుకున్నాను. ఉప్పు, కారం, కొంచెం గరం మసాలా, చీజ్ కొంచెం వేసానండి. నాకు చీజ్ అంటే పెద్దగా నచ్చదు, అందుకని చీజ్ వేసి బాగా మిక్స్ చేసుకొని సమోసాలాగా అయితే చుట్టుకొని వేసుకోవాలి. ఒకవేళ సమోసా రాకపోతే మనం రోల్స్ కింద అయినా చేసుకోవచ్చు, స్వీట్ కార్న్ పాకెట్స్ లాగా అయినా కూడా చేసుకోవచ్చు. మనకి షేప్ కాదు, టేస్ట్ ఎలా ఉన్నది అన్నదే ముఖ్యం. మా పాపకి అయితే చాలా బాగా నచ్చాయి. మీరు కూడా ఒకసారి ట్రై చేయండి. ఎలా వచ్చాయి అన్నది కమెంట్ చేయండి. లైక్, షేర్, సబ్స్క్రైబ్ అండ్ కమెంట్. థ్యాంక్స్ ఫర్ వాచింగ్.